దీర్ఘకాల వ్యాధులకు 20 ఏళ్ల అనుభవం ఉన్న అత్యుత్తమ హోమియోపతి వైద్యం మాస్టర్ హోమియోపతి. నమస్తే, వెల్కమ్ టు iDream. భారీ వర్షం కారణంగా భాగ్యనగరం మరోసారి తడిసి ముద్దైంది. కుండపోత వర్షంతో నగరవాసులు అతలాకుతలమవుతున్నారు. ఒకవైపు వర్షంతో నీళ్లు రోడ్డు మీదకు వస్తుంటే మరోవైపు ఎక్కడికక్కడ ట్రాఫిక్ నిలిచిపోయింది. సాయంత్రం కురిసిన వర్షంతో నగర జీవనం దాదాపుగా స్తంభించింది. మరో 4 రోజుల పాటు నగరంలో భారీ వర్షాలు కురుస్తాయని హెచ్చరిస్తూ వాతావరణ శాఖ ఎల్లో, ఆరెంజ్ అలర్ట్లను ప్రకటించింది. ఇప్పటికే వరుసగా కురిసిన వర్షాలు జనజీవనాన్ని అత్తలాకుతలం చేయగా సోమవారం కురిసిన కుండపోత వర్షం నగరమంతా రాకపోకలను స్తంభింపజేసింది. గంటల కొద్దీ ట్రాఫిక్ నిలిచిపోయి వాహనదారులు నరకయాతన అనుభవించారు. లోతట్టు ప్రాంతాలు నీళ్లతో నిండిపోయాయి. మ్యాన్ హోల్స్, నాలాలు పొంగి పొర్లుతున్నాయి. పురాతన కట్టడాలు నేలమట్టమవుతున్నాయి. మరోవైపు ఎగువ ప్రాంతాల నుంచి వచ్చిన వరద నీటితో జలాశయాలు నిండుకుండలను తలపిస్తున్నాయి. వీటి నుంచి దిగువ ప్రాంతాలకు నీటిని విడుదల చేస్తున్నారు. ఇప్పటి వరకు ఒక ఎత్తు, కానీ మరో 2 రోజులు కూడా ఇలాగే వర్షాలుంటే లోతట్టు ప్రాంతాల పరిస్థితి ఏంటి అని నగరవాసులు ఆందోళన చెందుతున్నారు. ఇక హైదరాబాద్లో సోమవారం 6 సెంటీమీటర్లకు పైగా వర్షపాతం నమోదైంది. హైదరాబాద్లోని దాదాపు అన్ని ప్రాంతాల్లో సుమారు 2 గంటల పాటు వర్షం కురిసింది. అంబర్పేట్, మూసారాంబాగ్ బ్రిడ్జ్పై భారీగా నీరు చేరింది. పలు ప్రాంతాల్లోని మెయిన్ రోడ్ల మీద మోకాలి లోతు వరకు నీరు చేరింది. ఇక కొన్ని చోట్లయితే లోతట్టు ప్రాంతాలు నీట మునిగాయి. వాతావరణ శాఖ హెచ్చరికల మేరకు కురుస్తున్న భారీ వర్షాలకు ఎటువంటి ప్రాణ, ఆస్తి నష్టం వాటిల్లకుండా జీహెచ్ఎంసీ, జలమండలి చర్యలు చేపట్టింది. ఎప్పటికప్పుడు పరిస్థితులను సమీక్షించాలని జోనల్ కమిషనర్లను మేయర్ విజయలక్ష్మి ఆదేశించారు. కుండపోత వర్షంతో నగరమంతా ట్రాఫిక్ జామ్ అయింది. గంటల కొద్దీ రాకపోకలు నిలిచిపోవడంతో వాహనదారులు నరకయాతన అనుభవించారు. ప్రధానంగా పంజగుట్ట నిమ్స్, బంజారాహిల్స్, జూబ్లీహిల్స్ చెక్పోస్ట్, కేబీఆర్ పార్క్, జూబ్లీహిల్స్, పెద్దమతల్లి రోడ్, అపోలో హాస్పిటల్ రోడ్, ఎల్బీ నగర్, దిల్సుఖ్ నగర్, మలక్పేట్, చాదర్ఘాట్, అబిడ్స్, నాంపల్లి, అసెంబ్లీ, ఖైరతాబాద్, అమీర్పేట్ తదితర ప్రాంతాల్లో ట్రాఫిక్కు తీవ్ర అంతరాయం ఏర్పడింది. దీంతో పోలీసులు వాహనదారులను ప్రత్యామ్నాయ మార్గాలకు మళ్లించారు. ఆఫీస్ నుంచి ఇళ్లకు వెళ్లే టైంలో భారీ వర్షం కురవడంతో వాహనదారులు తీవ్ర ఇబ్బందులు ఎదుర్కొన్నారు.